మసాలా అనే సంస్థ స్థాపించి 3 సంవత్సరాలు అవుతుంది. మొదటి 1 ఇయర్ అందరితో పాటుగా నేను రన్ చేశాను. ఆ తర్వాత ఎందుకు అది ఎంటెక్ ఫుడ్ టెక్నాలజిస్ట్గా ఎందుకు మన కస్టమర్లకి ఎందుకు హెల్దీ ఫుడ్ ఇవ్వకూడదు అని నా ఫుడ్లో కలర్స్ కానీ కెమికల్స్ కానీ ఏం వాడను అనమాట. కెమికల్స్ అంటే అజినోమోటో కానీ టేస్టింగ్ సాల్ట్, అజినోమోటో అంటే టేస్టింగ్ సాల్ట్ అంటారు, సోడియం గ్లూటమేట్ అంటాం దాన్ని, చైనీస్ సాల్ట్. అది వేస్తే ఆటోమేటిక్గా టేస్ట్ వస్తుంది, కానీ దానివల్ల లాంగ్ రన్లో చాలా సైడ్ ఎఫెక్ట్స్ ఉంటాయన్నమాట. అది ఒక 50 దేశాల్లో ఆల్రెడీ బ్యాన్ చేశారు, పాకిస్తాన్తో సహా బ్యాన్ చేశారు. మన ఇండియాలో కూడా బ్యాన్ చేద్దామని చూస్తున్నారు మరి. అందుకని చెప్పేసి నేను అలా మన ఇంట్లో కలర్స్ కానీ కెమికల్స్ కానీ ఏం ఉండవు. అలాగే మన హెల్దీ ఫుడ్ ఎందుకు ఇవ్వకూడదు, అది ఎందుకు టేస్ట్ ఇవ్వకూడదు అనేది మొదలుపెట్టాం అనమాట. ఈ సంవత్సరాల నుంచి బాగానే రెస్పాన్స్ వస్తుంది, కస్టమర్ల నుంచి వాళ్ళ నుంచి ఫ్యామిలీస్ అయ్యి బాగా రెస్పాండ్ అవుతున్నారు. యాక్చువల్గా ఇది మోనోసోడియం గ్లూటమేట్ అనేది కలిపి అసలు ప్రెగ్నెంట్స్ కానీ చిన్నపిల్లలు కానీ అసలు తినకూడదు, కానీ ఒక్కసారి ఇంట్లోకి వెళ్ళిన తర్వాత పిల్లలే తింటారు. అందుకని ఇప్పుడు ఈ మధ్యకాలంలో ఏంటంటే ప్రతి చోట బజ్జీల్లోని మామూలు చట్నీస్లోని ప్రతి దాంట్లోనే కలిపేస్తున్నారు. ఒకప్పుడు ఓన్లీ ఫాస్ట్ ఫుడ్లో కలిపేవారు, ఇప్పుడు అటువంటిది రోజుకి 10 దాంట్లో మామూలు బజ్జీల్లోని, మిర్చి బజ్జీల్లోని, లేకపోతే పూరీ కర్రీల్లోని, ఈ చపాతీ కర్రీల్లోని 10 దాంట్లోనే కలిపేస్తున్నారు అనమాట. కాంపిటేటివ్ అయిపోయింది బిజినెస్. అందుకని చెప్పేసి ప్రతి దాంట్లోని కలిపేసి అనవసరంగా ఎందుకు హెల్త్ పాడు చేసుకోవటం అని చెప్పేసి మేము ఇలా పెస్టిసైడ్ ఫ్రీ వెజిటబుల్స్, ఈ కలర్స్కి టేస్ట్కి సంబంధం లేదు. కలర్స్ అనే ఓన్లీ లుక్ కోసమే. ఆ కలర్స్ వేయటం వల్ల ఏమవుతుంది, లుక్ వస్తుంది. ఆ లుక్కి ఏంటంటే జనాలు చాలా బాగుంది అని చెప్పేసి తీసుకుంటున్నారు అనమాట. కలర్స్కి టేస్ట్కి సంబంధం లేదు. ఏమీ లేకుండా కూడా టేస్ట్ ఇవ్వగలం అనే నమ్మకంతో రన్ చేస్తున్నాను. అలాగే నాకు చాలామంది నన్ను సపోర్ట్ చేస్తున్నారు, కానీ అందరికీ తెలియాలన్న ఉద్దేశంతో కలర్కి టేస్ట్కి సంబంధం లేదు. ఒక్క వారం రోజులు నా ఫుడ్ తినండి, తిన్న తర్వాత ఎందో రోజు తెలుస్తుంది వాళ్ళకి ఏంటంటే, ఎందో రోజు బయటికి వెళ్ళి తిన్నారు అంటే వాళ్ళకి ఏంటి అనేది తెలిసింది, తేడా ఏంటి, దానికి తేడా ఏంటి అనేది తెలిసింది అనమాట. అందుకని చెప్పేసి నేను ఒక వారం రోజులు చేద్దాం అనుకున్నాను ఇలా 20 రూపాయల బిర్యానీ, కానీ ఏంటంటే ఫైనాన్షియల్ తట్టుకోలేక 20 రూపాయలకి 3 రోజులు అని చెప్పి చేస్తున్నాను ఇలాగా. ఇది చేసి ఏంటంటే నేననేది ఏంటంటే కస్టమర్లకి తెలుసుకోండి ఎందుకు, దానివల్ల ఏమవుతుంది అవి తినటం వల్ల అని చెప్పేసి. నేను సక్సెస్ అయితే ఆటోమేటిక్గా ఫుడ్ ఇండస్ట్రీ ఆటోమేటిక్గా మారుతుందని ఒక్క ఎయిమ్ తోటి నేను చేస్తున్నాను అనమాట. యాక్చువల్లీ టేస్టింగ్ సాల్ట్ లేకుండా కూడా టేస్ట్ ఇవ్వగలం, కానీ టేస్ట్ అనేది దేనికి నా దృష్టిలో ఏంటంటే ఆరోగ్యమే ముందు, టేస్టే తర్వాత అనేది మా కాన్సెప్ట్. అది ఆ ఉద్దేశంతో ఇది మొదలుపెట్టాం, అలాగే రన్ చేస్తున్నాం. కానీ ఏదంటే ప్రజల్లోకి వెళ్ళాలి అనే ఒక్క ఉద్దేశంతో 3 రోజుల పాటు ఇలా 20 రూపాయలకి బిర్యానీ ఇస్తున్నాం అనమాట అండి. ఇది ఇప్పుడు మా ఎంతమంది వస్తే అంతమందికి ఇస్తున్నాం. ఇది అందరూ సహకరించాలని, అందరూ తెలుసుకోవాలని. ఈ రోజుల్లో ఏంటంటే హెల్త్ ముఖ్యం ప్రతి ఎవరికైనా కూడా అని ఒక్క కాన్సెప్ట్ తోటి స్టార్ట్ చేస్తున్నాం అనమాట. 10 దాంట్లో పెస్టిసైడ్ ఫ్రీ వెజిటబుల్స్ వాడతాం. మాకు తెలిసినంత వరకు అంటే ఎక్కడ పెస్టిసైడ్స్ ఎక్కడి నుంచి వచ్చినా సరే పెస్టిసైడ్స్ దాని తగ్గట్టుగా ఒక ప్రాసెస్ ఉంటుంది. ఆ ప్రాసెస్లో క్లీన్ చేసి వెజ్ కర్రీస్ కూడా పప్పు సాంబారు, ఈ మామూలు మధ్యతరగతి లో మధ్యతరగతి వాళ్ళకి కూడా ఆ 15 రూపాయలకి 20 రూపాయలకి వెజ్ కర్రీస్ కానీ ఇవన్నీ కానీ ఇస్తున్నాం అనమాట అండి. ఇప్పుడు యాక్చువల్గా ఏంటంటే ఈ బిర్యానీస్ కానీ ఇవి కానీ అన్నీ కూడా 130, 140 అలాగే ఇచ్చి ఈ మామూలుగా చిన్న వాళ్ళు కూడా తినేటట్టుగా దాంతోపాటు హెల్త్ ఇస్తున్నాం అనమాట అండి. మా కాన్సెప్ట్ అయితే ఇదేనండి. థ్యాంక్స్ టు మహారుచి. Subscribe us and press the bell icon for more interesting updates.